ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ก็ด้วยก๋านอ่านจากตี้เปิ้นเขียนมาเมื่ออันปี๋ 2468 นะครับ ก็ 100 ปี๋มาแล้วนะครับ ในค่าวหงส์หินนะครับ ครับ อันค่าวหงส์หินนี่มันเป๋นค่าวธรรมะนะครับ เปิ้นเล่ากั๋นในวัดในวามาตั้งแต่โบราณนั้น 300-400 ปี๋แล้วนะครับ กว่าจะมาเป๋นอันค่าวจาวบ้านได้แล้วก็อันเมื่อประมาณ 250 ปี๋ตี้แล้วนะครับ เจ้าหลวงลำปางเปิ้นก็หื้อพญาโลมาวิสัยนะครับ มาไปคัดลอกเอามาจากไอ้ปั๊บ ไปใบลานน่ะ ใบลานน่ะ หันก่อ ยุคนั้นมันมีปั๊บสาแล้วครับ หันก่อ หื้อพญาโลมาวิสัยคัดลอกออกมานะครับ ก็ออกมาเรียบร้อยแล้วก็มันก็อย่างว่า ปวกกิ๋นพ่อง อะหยังพ่อง แมงกิ๋นพ่อง โอ้ สะปะปุดพ่อง อะหยังพ่อง แล้วมันเก่าไปนะครับ หันก่อ มันก็เลยวิดๆ ขาดๆ ไปนะครับ หันก่อ เจ้าหลวงลำปางเปิ้นก็บ่ใค่ปอใจ๋เตื้อ ได้อันหนานภูมินทร์มาทำงานตวยนะ ก็เข้ามาอยู่ในสำนัก ก็เปิ้นคือหนานภูมินทร์ชำระต่อนะครับ ครับ อันหนานภูมินทร์เปิ้นอัน เปิ้นชำระเรียบร้อยแล้วก็ ปั๊ด อันเจ้าหลวงลำปางเปิ้นชอบใจ๋นะครับ ก็เลยตั้งจื้อหนานภูมินทร์หื้อเป๋นอันพญาพรหมอีกแล้ว ครับ อันนั้นเป๋นฉบับของลำปางนะครับ ค่าวหงส์หินนะครับ สำหรับอันของเจียงใหม่นะครับ เจ้าสุริยวงศ์เปิ้นก็มา เปิ้นก็มาอันทำแบบเดียวกั๋นนั่นนะ หันก่อ ก็บ่ใจ้เจ้าสุริยวงศ์เป๋นคนแต่งนะครับ บ่ใจ้ครับ เป๋นค่าวโบราณ ตี้วัดวาตี้ไหนก็เปิ้นก็มีนะครับ เจ้าสุริยวงศ์เปิ้นก็คัดลอกลงมาใส่ลงอันปั๊บสานั่นแหละ เป๋นของฉบับของเจียงใหม่นะครับ หันก่อ ครับ ก็มีสองฉบับแล้วนะครับ ฉบับของเจียงใหม่ของลำปางนะครับ ฉบับของเจียงใหม่นั้นมันมีอยู่ 18 บทนะครับ ฉบับของลำปางเปิ้นมีอยู่ 19 บทนะครับ แต่อันบทตี้ 1 เถิงบทตี้ 18 ของลำปางนั้นมันเหมือนๆ กั๋นนะครับ เหมือนๆ กั๋นเลย เปี๊ยะเลย เกือบเปี๊ยะเลยนะครับ มันแบบผิดกำไปนิดๆ หน่อยๆ เต้าอั้น ก็เนื้อเรื่องอะหยังก็แม่นเป๊ะ เป๊ะ เป๊ะหมดเลยนะครับ หันก่อ ก็มันจะผิดกับกำกั๋นนิดๆ หน่อยๆ นะครับ หันก่อ ก็โอเคนะครับ ของลำปางมันมี 19 บทนะครับ เปิ้นยังมีแถมแหมหน้อย หันก่อ แต่วันนี้ตี้ผมจะอ่านนี่มันเป๋นแหมฉบับนึ่งนะครับ บ่ใจ้ของลำปาง บ่ใจ้ของเจียงใหม่นะครับ เปิ้นก็อันคัดลอกมาจากวัดวาตี้ไหนบ่ฮู้นะครับ เอามาลงในปั๊บสาเมื่อ 100 ปี๋ตี้แล้วนะครับ หันก่อ 2468 นะครับ เปิ้นคัดลอกเรียบร้อยก็ มันก็จะเป๋นภาษาตี้ก๋างเก่าก๋างใหม่สักหน้อยนะครับ ก๋างเก่าก๋างใหม่แล้วก็คืออันเก่าๆ แต๊ๆ นะ ภาษาล้านนาน่ะ เปิ้นอันตั้งแต่เก๊าเหง้าปู้นน่ะ หันก่อ 400-500 ปี๋ตี้แล้ว ตี้ยุคต้นๆ ของภาษาล้านนานะครับ รุ่นนั้นเปิ้นบ่มีอันไม้เหยาะไม้ขอจ๊างนะครับ ก็คือไม้เอกไม้โทน่ะ หันก่อ ก็อ่านไปต๋ามบริบทนั่นน่ะ หันก่อ หันก่อ เอาไปต๋ามบริบท เปิ้นก็ก๋ำหนดหลักเกณฑ์อะหยังมาเรียบร้อยหมดแล้วครับ หันก่อ ก็อ่านกั๋นได้นะครับ อ่านกั๋นได้นะครับ แต่อันไม้เหยาะไม้ขอจ๊างเนี่ย เปิ้นมีพัฒนามาเมื่อประมาณ น่าจะประมาณสัก 200 ปี๋ หรือ 150 ปี๋ เถิง 200 ปี๋เนี่ยนะครับ หันก่อ เมื่อฝรั่งมังค่าเปิ้นมา ฝรั่งอังกฤษนะครับ เปิ้นมาก๊าไม้อยู่อันเนี่ย เปิ้นมาทำไม้อยู่ภาคเหนือของเฮาเนี่ย เปิ้นมีตั้งบริษัทบอร์เนียวแล้วครับ บริษัทบอร์เนียวเนี่ย อันบริษัทบอร์เนียวนี่มันเป๋นบริษัททำไม้ของฝรั่งนะครับ หันก่อ อันมิชชันนารีเปิ้นก็มาตวยนะครับ หันก่อ หลังจากนั้นเปิ้นก็อันสิกขาภาษาล้านนานะครับ โอ้ มันภาษาล้านนามันมีหลายภาษาแล้ว บ่ใจ้ภาษาไทยโดย เปิ้นก็เลยเฮียนเรียบร้อยแล้ว เปิ้นก็แกะเป๋นอันแท่นพิมพ์นะครับ แกะในแท่นพิมพ์อะ พิมพ์เป๋นอัน เป๋นหนังสือเป๋นแป๊บ ไปปั๊บ ไปปั๊บ หันก่อ โอ้ เนี่ย มันเป๋นโฮงพิมพ์นะครับ เป๋นโฮงพิมพ์นะครับ หันก่อ อยู่ในเจียงใหม่เนี่ย หันก่อ เป๋นโฮงพิมพ์ของฝรั่งนะครับ มา อันต่อมาก็ประมาณ 150 ปี๋ลงมาเนี่ย อันบริษัทอันก๊าไม้เปิ้นก็เลิกแล้วนะครับ บ่เอาละ ปิ๊กบ้านละ ปิ๊กไปอังกฤษปอละ ปอละ เอาไม้ไปปอละ เปิ้นก็เลยขายต่อหื้อป้อเลี้ยงเมืองใจ๋นะครับ โฮงพิมพ์น่ะ ก็ก๋ายเป๋นโฮงพิมพ์ป้อเลี้ยงเมืองใจ๋ ป้อเลี้ยงเมืองใจ๋น่ะ หันก่อ อันนี้คือประวัติตี้มันเป๋นมานะครับ หันก่อ นะครับ ก็มันลักษณะของอันก๋านพิมพ์นะครับ มันเป๋นลักษณะของอันตี้ว่า มันจะเริ่มมีไม้เยาะนะครับ ไม้ขอจ๊างนะ ไม้ขอจ๊างนี่ยัง มันก็คือบ่มีไม้ขอจ๊างอะ มันมีอย่างเจ้าเนี่ยนะ เปิ้นซัดแล้วก็ซัด หันก่อ ซัดสองซัดนะ หันก่อ ซัดตี้สองคือไม้ขอจ๊าง หันก่อ ครับ อันนี้คือโฮงพิมพ์นะครับ อันฉบับอันนี้เนาะ ฉบับอันนี้เปิ้น ฉบับ 100 ปี๋ตี้แล้วเนี่ย เปิ้นก็เขียนในลักษณะของอันเนี้ยตี้ผมจะอ่านหื้อฟังเนี่ย หันก่อ มันเป๋นอัน ก็ลักษณะของอันก๋างเก่าก็คืออันบางทีก็บ่มีอันอะหยังสักอย่างขีดเขียนอย่างเงี้ยนะ หันก่อ ไม้เยาะไม้ขอจ๊าง หันก่อ บางทีก็ใส่ บางทีก็บ่ใส่ มันก็ผสมปนเปกั๋นไป ก็เขียนอ่านไปตวย หันก่อ ครับ เอาลองไปก่อนแล้วครับ ลองไปก่อนแล้วครับ ครับ หันก่อ เนี่ย ตะวานี่มาตึกนี่นะครับ มาตึกนี่นะครับ หันก่อ ต่างคนกอยบอกคัก ต่างคนกอยบอกคักนะครับ เอาละ เอาละ ต่อนะครับ หลังจากอันเปิ้นว่าอันหกกุมารนะ จ้างอันหกกุมารน้อยบ่หื้ออู้ละ ว่าตั๋วข้า ก็เลยหกกุมารน้อยนี่เป๋นผู้ฆ่านะครับ ก็จ้วยกั๋นฟักฟันกั๋นไปเรื่อยนะครับ หันก่อ เอาละ เอาละ ผู้นะครับ ผู้ อันนี้นึ่งนะครับ ผู้นึ่งว่าข้านะครับ ผู้นึ่งว่าข้านะครับ ผู้นึ่งว่าข้า เป๋นนะครับ เป๋นผู้ เป๋นผู้ ว่าข้านะครับ เป๋นผู้ จวนนะครับ จวน จวนจัก จวนจัก เป๋นจวนจักนะครับ เป๋นผู้จวนจัก ผู้นึ่งว่าข้าเป๋นผู้จวนจัก เล่าละ ก่ำลังเล่าหื้ออันพญาปลาฟังละ ว่าไป เมื่อ เมื่อ หันก่อ บางคนก็ บางกำก็เมื่อ บางกำก็เมื่อ บางกำก็เมื่อนะ แต่ถ้าเป๋นอันไตลื้อ ไตยองเปิ้นเมอนะครับ เมอ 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 นะ เมอ นะครับ เมอ เมอ หันก่อ มันเป๋นอะไร เมอ เป๋นสระเออนะครับ อันของไตยวนเฮาก็เป๋นสระเอือนะครับ เมื่อต่อสู้ หัวที อันนี้หัวทีนี่ตรงตั๋วนะ โอเคแล้ว ผู้ถ้วนสองนั้น ว่ากำหัวปี๋นะครับ ว่ากำหัวปี๋ ว่ากำหัวปี๋ ปืน ปืนลับแลดี ปืนลับแลมันอย่างไรนะ ปืนลับแลดี ปืนลับแลดี มันปะป้อมนะครับ ลับแลดี ยิงจับ ยิงจับตี้หน้า มันตี้หน้านี่มันเป๋นไทยนะ ยิงจับตี้หน้านะ เอาตี้หน้าดีกว่า ตี้หน้า ผู้ถ้วนสามแถมนะครับ ผู้ถ้วนสามแถม ว่าต๋ายกับข้า ว่าต๋ายกับข้า เอาสามง่าม หันก่อ สามง่ามมานะครับ หันก่อ เปิ้นมาเยาะไก๋ๆ สามง่ามมา จ้วยนะก็จ้วย จ้วย จ้วยหยัง จ้วยก๊ำนะครับ ก๊ำ จ้วยก๊ำ ผู้ถ้วนสี่แถมนะครับ ผู้ถ้วนสี่แถม โอเคนะครับ ผู้ถ้วนสี่แถมนะครับ ผู้ถ้วนสี่แถม อันนี้อย่าง ก็เลย เปิ้นจะเขียนเป๋นอวดนะครับ มันเป๋นตั๋ววะ หันก่อ อันเนี้ย อวด แล้วก็อันนี้ก็อวด อันนี้ก็ อันเนี้ย เปิ้นก็เลยย้ายมาอยู่นี่ อวด อวดนะครับ อวด อวด อวดนะครับ อวด เอาตั๋วเดียวก็พอนะ อวด อวด อวดตั๋วดีล้ำนะ อวดตั๋วดีล้ำ ว่าสุตันฆ่า ยอยิงนะครับ ยอยิง เปิ้นจะเขียนเป๋นมอยิง ยอยิงแล้วก็ยอยิง โอเคนะครับ ยอยิง อันนี้เหรอ ถูกนะครับ ความจริงถูกนี่อัน บ่ต้องใส่ตั๋วกะก็ถูกแล้วนะครับ ไม้ซัดเป๋นตั๋วกะนะ ถ้าเป๋นแบบเก่านะครับ อันนี้ใส่ตั๋วกะโดยใส่ไม้ซัดตวยนะ เหมือนมันกั๋วมันเป๋นถูกกะ ถูกหัวหญ้ายักษ์นะครับ ถูกหัวหญ้ายักษ์ บ่ตวงนะ บ่ตวง บ่ติ๋ง บ่ตวง บ่ติ๋ง เปิ้นจะเขียนเป๋นตั๋วอันนั้น เอ๊ะ ถ้ามันเป๋นตั๋วตะมันก็เป๋นติงนะครับ ก็เลยเอาตั๋วตะใส่เป๋นติ๋ง บ่ตวง บ่ติ๋งนะครับ บ่ตวง บ่ติ๋ง นั่งนะครับ นั่ง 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 นั่งเติกอิง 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 ล้มลง ตี้หั้น อันนี้เขียนเป๋นตี้ละ หันก่อ บางทีก็ที่ บางทีก็ตี้นะ ล้มลงตี้หั้นนะครับ ล้มลงตี้หั้นนะครับ ผู้ถ้วนห้าแถมนะครับ ผู้ถ้วนห้าแถม ว่าข้า ว่าข้าใจ๋มั่น ว่าข้าใจ๋มั่น เอาถวน เอาถวนนะ เอาถวนก็เอาทวนนั่นแหละ หันก่อ เอาถวนแล้วก็ไปแถม มันหมดอันหน้านี้ละ ไปแถมหน้านะก็ หันก่อ คือนะครับ เอาถวนนะก็ถวนนะ ถวน เอาถวน เอาถวน ถวน ถวน ถวนลา ลาแตงนะ ถวนลาแตง ถวนลาแตงนั่นแหละ ถวน อันถ้าเป๋นของอัน ถ้าเป๋นของลำปางเปิ้นทอนลาเนาะครับ ทอนลา อันนี้ถวนลานะครับ แตง เสียบ เสียบไว้นะครับ ไว้มา ไว้เปิ้นมียะด้วยนะฮะ ไว้ยะ ผู้ถ้วน ผู้ถ้วนหก อันนี้หกนะครับ ผู้ถ้วนหก หน่อ ผู้ถ้วนหก หน่อหล้า น้องไท้ น้องหล้านะครับ น้องหล้า ผู้ถ้วนหก อันผู้ถ้วนเจ็ดก็ปู๊น กุมารน้อยปู๊น กุมารน้อยตี้เปิ้นเอาอัน ก็อันพระอินทร์เอาไปเลี้ยงน่ะ ลูกอันนั่นน่ะ ตี้ไปฆ่ายักษ์ต๋ายน่ะ แล้วหมู่หกอันองค์จายเนี่ยไปจ้างเปิ้นนะ บ่หื้ออู้นะ เอาไว้ เอาละ เรื่องของเราไม่เป๋นไร เอา ว่า ว่านี่อย่างดำ ดำ ดำ ดำไม้น้อยข้า ดำ ดำ แล้วก็แบบว่า ว่าดำไม้น้อยข้า อันผู้ต้นหล้านี่มันมี เอาหน้าไม้แล้วก็มีหน้าไม้ ยอยิงแล้วก็ยอยิง ถูกนะก็ถูก ถูกนี่มันมีตั๋วกะก็ได้นะ ก็หันก่อ ถ้าเขียนเป๋นโบราณนะ ก็หันก่อ อันนี้เปิ้นมีตั๋วกะด้วยก็เอา โอเคแล้ว ถูกต๋านะ ถูกต๋าหญ้ายักษ์ ถูกต๋าหญ้ายักษ์ ปอนะก็ปอ อันนี้ อันตั๋วมะ ไม้กือ ไม้กือ อันสะกดด้วยตั๋วบะ มืบ มืบ มันน่าจะมืดนะ หันก่อ มันน่าจะมืดตันผิง แล้วก็มืบ มืบ ปอมืบตันผิง มืบ มืบก็ได้ อัน มืบก็ว่าอย่างไร มาว่า เอามืบก็มืบ เอา มืดตันผิงก็ได้นะ ก็หันก่อ ต่างคนต่างจริง ต่างคนต่างจริง หันก่อ ใผมัน ใผมัน ใผมันแลข้า ใผมันแลข้า ต่างคนก็ต่างอู้ บ่ได้ใผเป๋นคนฆ่าก็บ่ฮู้ พญา พญา พญาหยัง โอเคนะครับ พญา พญา พญาปาลานะครับ หูปอเป๋นบ้า ฟังไอ้หกองค์จายมันอู้ ต่างคนต่างซด ซ้อนซดกั๋นเข้ามานะ หันก่อ บ่จ้างฟังนา บ่จ้างฟังนา บ่จ้างฟังนานะครับ แน่คัก เอาแค่นี้ก่อนนะ เอามา เอาละ อันหกองค์จายเปิ้นเล่า เล่าต่างคนต่างนี่ว่า เฮาไปดูอันตี้แป๋ไว้นะครับ แป๋เป๋นอันภาษาปริวรรตแบบตี้สามนะครับ ในสำเนียงของอันเจียงใหม่ไตยวนนะครับ สำเนียงไตยวนเจียงใหม่นะครับ หันก่อ มันก็อย่างว่าสำเนียงไตยวนเจียงใหม่ เปิ้นยังมีโทพิเศษโทเมืองนะครับ หันก่อ สำนวนอันเนี่ย ต๋ามตี้ผมอู้บอกเนี่ย ผู้ข้า หันก่อ หันก่อ ผู้ข้าเนี่ย มันเป๋นโทพิเศษโทเมือง ถ้าเฮามาใส่แล้ว เนี่ย ข้าเนี่ย ข้าเนี่ย หันก่อ สมมุติเฮามาข้าเนี่ย เฮามาใส่จุด เปิ้นอ่านว่าใด ภาษาไทยเปิ้นอ่านว่าข้านะครับ ว่าข้า มันเต้ากั๋นนะ อันเนี้ย โทเหมือนกั๋น โทเหมือนกั๋นมา ว่าข้า อัน ว่าข้า ข้าเนี่ย มันเป๋นอันสำเนียงของไตยวนมันเปิ้นข้า เสียงโทพิเศษหรอก ผมเอาจุดไปประดับไว้นะครับ อันตี้มีจุดนี่คืออ่านเป๋นเสียงโทพิเศษนะครับ หันก่อ อันนอกนั้นก็อ่านไปต๋ามนั้นเลยนะครับ อันตี้ผมเขียนไว้หื้อน่ะ โอเคนะครับ ผู้นึ่งว่าข้าเป๋น ผู้นึ่งว่าข้าเป๋น มันเป๋นมีสองตั๋วใช่ไหม ฮะ ผู้นึ่งว่าเป๋นผู้จวนจัก เมื่อต่อสู้หัวที อันนั้นมันเป๋นสองอันนะ เดี๋ยวไปก่อน แล้วปิ๊กนะ โอเคนะ ก็หันก่อ โทษทีนะครับ ความจริงมันเนี่ย ข้าเป๋นนะครับ มันมีตั๋วเดียวนะครับ แต่อย่างว่ามัน อันนี้มันวรรค มันเป๋นอันวรรคตี้นึ่งของบาทตี้นึ่งอ่ะ มันก็ต้อง มันจะลงด้วยเสียงสามัญหรือจัตวานะครับ ผมก็เลยปะอัน ผมก็เลยอันบูรณะเข้าไปหน่อยนะครับ หันก่อ เปิ้นจะผิด ถ้าว่าผู้นึ่งว่าข้า เนาะ หันก่อ มันใจ้ มันลงบ่ได้ เพราะว่าอันวรรคตี้นึ่งของนี่มันจะต้องลงด้วยเสียงสามัญหรือจัตวา เป๋นนะ ผู้นึ่งว่าข้าเป๋น แล้วก็เป๋นผู้จวนจัก โอเคนะครับ หันก่อ เติมไปหน่อย เมื่อต่อสู้หัวที ผู้ถ้วนสองนั้นว่ากำหัวปี๋ ปืนลับแลดี ปืนลับแลเนี่ย ปืนมันอย่างใดบ่ฮู้เด้อ ผมก็บ่เกยหัน ปืนลับแลดี ยิงจับถูกหน้า โอ้โห ยิงเข้าไปใส่ตังหน้าปู้นน่ะ เนี่ย ปืนนี่แม่นนะแกเว้ย ผู้ถ้วนสามแถม มีหกองค์นะครับ ว่าต๋ายกับข้า เอาสามง่ามมาจ้วยก้าม อันผู้ถ้วนสามนี่มีอันสามง่ามนะครับ สามง่าม สามง่ามนะครับ สามง่ามเจ๊กน่ะ เอาละ ต่อไปนะครับ ผู้ถ้วนสี่แถม อวดตั๋วดีล้ำ ว่าสุตันข้า ยอยิง มันอยู่ตี้ปืนข้านี่แหละ ยอยิงอะ ผู้ถ้วนสี่นะ หันก่อ ถูกหัวหญ้ายักษ์ โดนหัวมันก่อนแล้ว บ่ต้วง บ่เต่ง มันตึงบ่แซ็บเลยละ มันบ่ตึงบ่ได้ต้วงละ หันก่อ นั่งเติกอีก นั่งเติกอีก ล้มลงตี้หั้น ผู้ถ้วนสี่นี่มันแน่ ว่องยิงเอาไว้ อันผู้ถ้วนห้าแถม บ่ได้ เอาคนตี้ห้าว่ามาละ ว่าข้าน่ะ ว่าข้า มันไปเขียน พิมพ์ผิดนะครับ ว่าข้าใจ๋มั่นเอาถวนลาแตง ถวนลาน่ะ มันน่าจะเป๋นถวนลาเนาะ มันถวนลา เอาอันนี้ปริวรรตไว้หน่อยเนาะ ถวนลา เอาถวนลานะก็ถวนลา เอาถวนลาแตง เสียบไว้ เอาถวนแตงไว้ เอาถวนลา ถวนก็เปิ้นอัน โอ้ อันในไอ้สามก๊กนั้นเปิ้นใจ๊กั๋นนักนะ ไอ้ถวนนะ ไอ้ถวนนะ ถวน ผู้ถ้วนหก ผู้ถ้วนหกนี่น้องหล้านะครับ ผู้ถ้วนหก หน่อหล้าน้องท้าย ว่าดำไม้ น้อยข้า ยอยิง ขึ้นอันหน้าไม้นะ หน้าไม้ดำ ดำกับ ก็เล็งเข้าไปใส่นะ ดำนะ ดำ ใส่เข้าไปหานะ หันก่อ ถูกต๋าย่ายักษ์ โอ้ จดแก่ต๋ามันก่อนละ ปอมืบ มืบตันผิงนะ อันนี้บูรณะไปนะ เปิ้นเอาเขียนเป๋นมืบอะ เอามืด เอามืดดีกว่านะ เอามืด เอาดีนะ อันนี้บูรณะไปเนอะ หันก่อ ปอมืดตันผิง นึกว่ามืดตันผิง ต่างคนต่างจิง จิงกับชิงนั่นนะ ก็ถ้าภาษาไทยอะ จิง ต่างคนต่างจิง ใผมันแลข้า อู้กั๋นสนๆ จานๆ อู้คนละกำละกำ ไอ้หกปี้น้องเนี่ย เอาละ ละเนี่ยแหละ อันพญาปาลา บ่ได้ป้อไปไหนมา หูป้อเป๋นบ้า ฟังป้อบ่ตันนะว่า ไอ้หกคนนี่มันอู้กั๋น หกองค์เนี่ย บ่จ้างฟังนาแน่คัก เอาละ เอาละ หันก่อ มันสับสนกั๋นไปหมดอะ ก็ หันก่อ พญาปาลา ได้ยินไอ้ลูกหกจายหกองค์มันเนี่ย วันพูกจะว่าอย่างใดก็บ่ฮู้เนาะครับ ครับ งั้นเรื่องราวไม่เป๋นใดหมดอะ พญาปาลาไปว่าอย่างใดหมดเนาะ อันว่าเฮามาติดต๋ามก่อนวันพูกนะครับ วันนี้เอาแค่นี้ก่อนนะครับ